วัสดีตอนเย็นพี่น้อง 6 โมงเย็น ทุ่มหนึ่งแล้ว 6 โมงกว่า อยู่ที่ตลาดวัดโพธิ์ ตลาดร่มโพธิ์จอมเทียนเด้อพี่น้อง จะมาดูรถท่องเที่ยว เบิ่งตึกนั่น ตึกนั่น ตึกข้างหลังนั่น สวยๆ เห็นบ่ เป็นสีสลับบึบบับบึบบับ เดี๋ยวจะไปดูอะไรนะ อาหารว่าเขามีอะไรกินกันพี่น้อง มีอะไรอร่อยๆ เด้อ จะพาไปกินกันเด้อจ้ะเด้อ เนี่ย มีอะไรกินบ้าง เนี่ย มีอะไรกินบ้างเอ่ย มีบาร์บีคงบาร์บีคิวน้องจ๋า อุ้ย มียำ มีเยิมอะไรด้วย มี สวัสดีค่ะ อุ้ย พี่น้อง มีปลาเผาแบบหมุนๆ ด้วยพี่น้องจ๋า เบียม ปลาเผาพี่น้องจ๋า อยู่ไหน มีตัวเบ้อเร่อ You want ไหมอ่ะ ไม่เอาเหรอ Go for the meat เหรอ ย่างเบิ่งก่อนนะพี่น้องเด้อ พี่น้อง เบิ่งบรรยากาศคนกิน หลายๆ พี่น้อง เบิ่งบรรยากาศ เบิ่งพากันกินปลาเป็นตัวเป็นตัวเนาะ มันกินมันก็ไม่แพงนะพี่น้อง อันนี้เป็นข้าวมันไก่พี่น้อง ข้าวมันไก่ เดี๋ยวเดินดูไปเรื่อยๆ เนาะ Sorry อันนี้มีปลา อุ้ย กินข้าวมันไก่ ก๋วยเตี๋ยวไก่หรือเปล่า หอมมากเลย อุ๊ย พี่น้องจ๋า สวัสดีครับ บ่ฮู้ว่าสิกินหยังเด้อพี่น้อง เดี๋ยวย่างเบิ่งก่อนเด้อ หนุ่มฝรั่งก็พากันมากินพี่น้อง ฝรั่งก็ชอบอาหารไทยมากพี่น้อง อันนี้เป็นขายน้ำ รู้สึกว่าปลาเผาได้เยอะมาก I think it's very famous with the ปลาเผา with the fish Look, everybody eat fish. ตัวละกี่บาทเนี่ย ตัวละกี่บาทไม่รู้ อันนี้มีส้มตำลาบเป็ดด้วยอ่ะ โอ้ สิไม่จบอยู่ร้านนี้ละข่อย มีลาบเป็ด จะกินลาบเป็ดนะคะ อ่ะ เดินดูไปเรื่อยๆ พี่น้องจ๋า อันนั้นเป็นอะไรอ่ะ นั่นนะ อุ๊ย อันนี้มีไก่ย่างพี่น้อง บาร์บีคิวชิคเก้นอ่ะ อุ๊ย เขามีอะไรไม่รู้ ต้มแซ่บเหรอ พี่น้องเบิ่ง เลิศมากเลย โอ้ย พี่น้อง อันนี้จุดที่เขาขายไก่หอมมากเลยนะ พี่น้อง เขาอบโอ่ง พี่น้อง มันอยู่ในโอ่งเนี่ย เห็นไหม เนี่ย ไม่น่าเดินผ่าน มีกลิ่นหอม พี่น้องจ๋า เนี่ย แล้วก็มีไก่ทอด เดินดูก่อนเด้อจ้ะเด้อ มีปลาหมึกพี่น้องจ๋า 20 บาท 50 บาท มีเบเกอรี่ด้วยอ่ะ มีเบเกอรี่ก็น่าอร่อย อันนี้อะไรเนี่ย อันนี้เป็นยำปูมงปูม้าพี่น้องจ๋า You want to try something, you tell เด้อ Sorry. อันนี้เป็นยำนะ ยำนู่นนี่นั่นพี่น้อง เนี่ยทำยำ ข่อยก็เพิ่งกินยำไปเมื่อวันก่อนพี่น้องจ๋า สวัสดีค่ะ นี่ อันนี้มีอะไรเนี่ยวิม Pork, red pork fillet. You want this with the ข้าวหมูแดงกินกับข้าว ไป เดินดูก่อน Take a look first. อันนี้เป็นอะไรเนี่ย อุ้ย คนกินเยอะมากเลยอ่ะพี่น้อง ฝรั่งก็กินเพราะฝรั่งพี่น้องจ้ะ ขนมจีนพี่น้อง อันนี้ขนมจีน ขนมจีนกับผัก ฝรั่งก็กินฮอดอิหยังเกาะ ข้าวปุ้นพี่น้องจ๋า อย่าไปกินข้าวปุ้นอยู่ด้วยให้คนหลาย ต้องกินกลางวันดีกว่าเนาะ อันนี้เป็นหอยทอด วิม This is oyster. ขายหรือเปล่าคะ You want oyster? Oyster like this. หอยทอดแหม You want ไหม เอาให้เพิ่นแหน่ถ้วยหนึ่ง ขายจะได ขายยังไงฮะ 50 บาท โอเค เอาหอยทอด 50 บาทครับ อะไรนะฮะ เอาใส่กล่องใส่จาน ใส่จานจ้ะ พี่น้องมาได้เจอหอยทอด เดี๋ยวเดินดูก่อนเนาะ เนี่ยเขาก็นั่งกินกันพี่น้องดูสิ อุ้ยมีแต่เลิศๆ ทั้งนั้นเลยพี่น้องนั่งกินกัน อันนี้เขาขายอะไร เดี๋ยวรอก่อนนะ อันนี้เป็นก๋วยเตี๋ยว มีแต่อันต่างชาติเด้อพี่น้องมากิน บ่มีคนไทย คนไทยก็หลาย เพราะคนไทย อันนี้เป็นอาหารเพื่อสุขภาพ อันนี้ตามสั่งหรือเปล่าเนี่ย เนาะ ตรงนู้นก็เป็นเป็ด อุ้ยมีเป็ดด้วย เนี่ย มาเบิ่งเด้อพี่น้องจ๋า ข่อยพาเจ้ามาเบิ่งคักๆ มื้อนี้ว่าเฮาสิได้อิหยัง โอ้ เป็ดพี่น้องจ๋า เป็ด อันนั้นเป็นเล้งแซ่บ เล้งแซ่บคืออะไรอ่ะ ข้าวมันไก่บ่ ก๋วยเตี๋ยว อ๋อ ไม่เป็นไร เรามีสำรอง ไปเรื่อยๆ พี่น้อง เดี๋ยวรอเขาทอดให้นางงาม เขาทอดหรือยังไม่รู้ เขากำลังจะเอาลงแล้ว ต้องเดินรีบไปก่อน พี่น้องจ๋า sorry เดินรีบไปก่อน เดี๋ยวเขาสิทอดให้พ่อใหญ่แล้วก่อน มาแล้วจ้ะ เนี่ยเขาทอด ขออนุญาตถ่ายหน่อยด้วยค่ะ ต้องขออนุญาตเขา No, I know what I want แล้ว ข้อยสิไปเอาลาบเป็ดออกมากิน นี่หอยทอดพี่น้องจ๋า ถาดใหญ่มาก ต้นฉบับมากเลย You remember what it is? You know what it is? Oyster. Oyster with the mussel. ฮะ นางมักกิน นางว่า lekker lekker เอา lekker ก็ lekker ไป เดี๋ยวพาไปย่างเบิ่งก่อนนะพี่น้อง เดี๋ยวจะพามากินกันอีกตอนหนึ่ง แล้ว รอแป๊บหนึ่งแล้วหุงเสร็จ พี่น้องเบิ่งเขาก็พากันอด เขาใส่ผักแล้ว มัวแต่จะหันไปทางอื่น มาเด้อพี่น้อง มากินกับนางงาม อุ้ย ฝรั่งยกสดเลย คือสิแซ่บพี่น้องมึง ยกสดเลยคือสิแซ่บคักแซ่บแน่ พุ้นน่ะ มัวแต่เบิ่งทางพุ้น แต่เบิ่งทางพี้แน่ โอเคค่ะ ทะเล เชิญนั่งค่ะ มีหมึกแล้วก็กุ้งด้วย ตัวใหญ่ ไอ้เนี่ยมันมีแต่ ที่ไม่เข้าใจวันนั้นที่ได้ปลาหมึกกับกุ้งด้วยอะ เป็นซีฟู้ดใช่ไหมที่ธรรมดาที่ ทะเล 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 ที่คนเริ่มกินหมดแล้วพี่น้อง เดี๋ยวเราค่อยจะ เราไปกินกุ้ง ค่อยคงจะได้ไปได้ลาบเป็ดอะนะ เป็นลาบเป็ด เราไปกินหมูทอด นั่งใดได้คะ สีเขียว สีเขียวนี่แม่นบ่ จ้า ใกล้จะได้แล้ว บ่เป็นหยัง ให้เราขาวโลด 50 บาทพี่น้อง ถ้าเป็นทะเลก็ 60 ถ้าเป็นกุ้งสดก็ 50 เหมือนกัน ปลาหมึก 50 ใส่จานน่าทานน่าทานไปเลย นี่เริ่มแยกแล้ว แห้งๆ แซ่บ อุ้ย น่าอร่อยนะ Look delicious นะ ได้แล้ว แงว คุณน่ะ รอเจก่อน ขอบคุณค่ะ โอ้ย พี่น้อง เป็นตาแซ่บคัก เนี่ย ข่อยถ่ายรูปสวยๆ ก่อนนะ เห็นบ่ Thank you ขอบคุณค่ะ พี่น้อง ข่อยก็สิมาได้ลาบเป็ดนี่ล่ะ มีลาบเป็ดบ่คะ ใส่ถ้วย นั่งอยู่ไสจ้ะ นั่งอยู่พู้น นั่งอยู่ร้านใดจ้ะ พู้นเขียวๆ ร้านขายอันหมู อิหยังก็หอยทอดน่ะ ผัดไทย เออ หอยทอดผัดไทยจ้ะ โดนบ่ โอเค เดี๋ยวเขาจะไปส่งให้ อันนั้นข้าวเหนียวนำ ห่อหนึ่งก็พอจ้ะ 80 บาทเนาะ พี่น้อง มาพ้อนี่ อยากกิน ขายไม้เท่าไหร่คะ ไม้ 10 บาท แล้วหมูหยองขายยังไงเอ่ย หมูหยอง ถ้าเป็นชุดก็ชุดละ 30 บาท ถ้าเป็นขีดก็ขีดละ 7 บาท เอาเป็นชุดกับข้าวใช่ไหมฮะ ใช่ค่ะ มี อ๋อ โอเค ลองเอาเป็นชุดหนึ่งนะคะ แล้วก็อันนี้สองชิ้น พี่น้อง โอ้ย อันนี้หมูหยองพี่น้อง ลองซื้อหมูหยองดู อันนี้นะคะ จ้ะ อันนี้อีหยังนี่ อันนี้ ปลาร้าบ่ ปลาร้า ปลาร้าสับ โอ้ย เดี๋ยววันหลังเด้อ กินบ่หมดดอก สั่งหลายหม่องแล้ว ข้าวหมูหยองค่ะ 50 บาทค่ะ จักบาททั้งหมด ทั้งหมด 50 บาทค่ะ ค่ะ ขอบคุณ 50 บาท 20 จ้ะ ขอบคุณค่ะ ได้เลยพี่น้อง หมูหยอง ไม่ได้กินนานมากเลย ขอกินหน่อยนะ มาพี่น้อง มาชิมกันเลย นั่งตรงนี้ เอา sit here นะคะ เดี๋ยวข่อยสิไปสั่งอันนั้นก่อน